ปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางลาวพัฒนาพี่น้องคือเก่าเนาะ ส่วนมื้อคืนนี่เนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ เด่นตัวใดมื้อคืน สำหรับมื้อคืนนี่เนาะ ลาวพัฒนาเฮาเนาะพี่น้อง เด่น 3 กับ 4 เนาะ บัดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ ผลมันออกมื้อคืน ผลมันออกมื้อคืนนี่เนาะพี่น้อง 11680 บัดว่าพี่น้องเอ้ย บ่มาเนาะพี่น้องเนาะ หลุดก็คือหลุดเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 4 เด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ งวดวันที่ 4 เนาะ วันที่ 4 สิงหา 69 เนาะครับเนาะ หลุดก็คือหลุดเด้อพี่น้องเด้อ 4 สิงหา 69 สำหรับหวยลาวพัฒนาเนาะครับเนาะ มื้อคืนนี่ก็บ่สำบาย กินยาแล้วก็เลยนอนพี่น้อง ก็เลยบ่ได้ลงคลิปเนาะ ปกติก็สิอัดหลังหวยออกนั่นแหละพี่น้อง แต่ว่าบ่สำบายก็เลยนอนไวเนาะ ก็เลยต้องมาอัดยามแลงเอาพี่น้อง สำหรับลาวพัฒนามื้อนี้เนาะ สำหรับเด่นเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะครับเนาะ เด่น 8 กับ 9 เด้อพี่น้อง เด่น 8 กับ 9 เนาะครับเนาะ สำหรับลาวพัฒนาเฮา เด่น 8 กับ 9 พี่น้อง ย้ำว่าตัวเลขกะเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ ให้เพื่อเป็นแนวทางเนาะ แต่ว่า บาดนี้เฮาก็มาจับคู่นำกันเลยพี่น้อง 8 มา 81 82 86 87 91 92 นี่เด้อพี่น้อง สำหรับลาวพัฒนามื้อนี้เนาะ เด่น 8 กับ 9 เนาะ บางเทื่อบ่าวอาจสิเจาะบ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะครับเนาะ ตัวเลขให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับสามตัวเม็ดเดียวพี่น้อง 397 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ